মামু না রে, কি হবর? মামু, আজিয়া হতা ইবা অইলদে আসলে মানি হইবার মতো ন, ন হইলেও মানি ন সারে, তাইলে হঅন ফরেদ্দে। কিল্লা আজি হতা ইবা হই। এই যে আসলে আঁরা বাংলাদেশর মইধ্যে ওই যে ফিলিস্তিনিরে যেত্তে হত্যা গরের, গণহত্যা গরের, মুসলমানরে যেত্তে গণহত্যা গরের, এত্তে কিন্তু চারিওফাল সোশ্যাল মিডিয়ার মইধ্যে দেহা গিয়ে শুধু ফিলিস্তিন আর ফিলিস্তিন। প্রত্যেক জনে কিন্তু ফিলিস্তিনর ফক্ষে আছিল। এই যে ইসরায়েল অলে যেত্তে, ইহুদি অলে যেত্তে কি গরিলো, এই যে ফিলিস্তিনরে, মুসলমান অক্কলরে কি গরিলো, হত্যা গরিলো, গণহত্যা গরিলো, ইয়েন বন্ধ গরিবাল্লাই প্রত্যেকখান জাগার মইধ্যে দেহা গিয়ে দে কি মানববন্ধন গরা গিয়ে, তার ফস্তে প্রত্যেকখান এরিয়ার মইধ্যে দেহা গিয়ে দে কি বিভিন্ন সংগঠনত্তুন, হ্যাঁ, এই যে হত্যার বন্ধ অইবাল্লাই প্রতিবাদ জানা গিয়ে। তবে এক্কান জিনিস চিন্তা গইত্তে লাইগ্যো না, এই যে গত হয়েকদিন ধরিয়া যে সুদানর মইধ্যে যে মর্মান্তিক ঘটনা অর, ইন কি আসলে হনিক্কা চোগত ফইজ্জে না? না, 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 চিন্তা গইত্তে লাইগ্যো না। স্বাভাবিক এক্কানা তুঁই চিন্তা গরি চঅ, ফিলিস্তিনি সমস্যা এডে আঁরা হত ডইল্যা কানুন গইজ্জি, হত ডইল্যা মানে সিস্টেম গইজ্জি, হত ডইল্যা বন্ধ গরিবাল্লাই কি গইজ্জিলাম আঁরা। এই যে প্রত্যেক ভাই বারাত কি গরিলো, মানববন্ধন গরিলো। তোঁয়ারা মাথাত এক্কান জিনিস চিন্তা গরি চঅ, সুদানর মইধ্যে কিন্তু মুসলমানর রাষ্ট্র ইয়েন। এডে কিন্তু বউত মুসলমান আছে। চিন্তা গইত্তে লাইগ্যো না, গত হয়েকদিন ধরিয়েরে, এই যে এই মাস ইবার ফর আগত্তুন লতি গিয়েরে, মানি তুঁই চিন্তা গরি চঅ, হালিয়া নিউজ দেইক্কি দে, 24 ঘন্টায় প্রায় 2-3 হাজার মানুষরে কি হত্যা গরি ফেলি, তাও মুসলমান হত্যা গইজ্জে রে। চিন্তা গরি চঅ বালা। আঁরা আসলে আজও শুধু ওই যে ফিলিস্তিনর ফক্ষে গান গাই দি, ফিলিস্তিনর ফক্ষে কি মানে কি সুর মিলাই দি। আইজো হনো কেউ মিডিয়ার মাঝে ন দেহি দে আঁরা, বুইজ্জো না, হনো মিডিয়া ন দেহি দে, হনো মানববন্ধন গইত্তে, হনো এক্কান কি প্রতিবাদ গইত্তে ন দেখিলাম। সুদানর মাঝে যে এরকম নির্মমভাবে হত্যা গরের, গণহত্যা গরের, চিন্তা গইত্তে লাইগ্যো না। না, না, এক্কান জিনিস তুঁই চিন্তা গরি চঅ, মাথাত যদি মগজ থাকে, তুঁই এক্কান জিনিস চিন্তা গরি চঅ, মানে ফিলিস্তিনর মাঝে যে এত বড় সমস্যা, এই বেক্কুনে অনাহারে অসহায় কি মরি যারগই এবং হত্যা গরের, ইয়েনর প্রতিবাদ জানাত ফাইজ্জি। তবে এই যে সুদানর মাঝে যে এত বড় ঘটনা যারগই, মর্মান্তিক ঘটনা অর, ইয়েন কি আসলে হনিকেউ দেহের না, কিংবা হনিকেউ মুখ ফুটি হইত ফারের না, হনিকে তো প্রতিবাদ গইত্তে ন দেখির। চিন্তা গইত্তে লাইগ্যো না। আসলে আঁরা আসলে মানুষ শুধু ওই যে ফিলিস্তিনর ফক্ষে গান গাইতে যিরি, কিন্তু অথচ শুধু এত এক্কান পৃথিবীর মাঝে বউত মানে কি মুসলমান রাষ্ট্র আছে, ফিলিস্তিনে মুসলমান আছে, সুদানও তো মুসলমান রাষ্ট্র আছে। সুদানর মাঝে যে গণহত্যা অর, হত জনর ছোড ছোড ফোয়ারে মারি ফেলার, ভাইর মতো ভাই মারি ফেলার, বাফর বয়সী বাফ মারি ফেলার, মার বয়সী মা মারি ফেলার, বইন বয়সী বইন মারি ফেলার, হডে, হনিকে তো প্রতিবাদ গইত্তে ন দেখির। চিন্তা গইত্তে লাইগ্যো না আসলে। এনে তোঁয়ারা নিজর জাগাত চিন্তা গরি চঅ, সুদানর মাঝে এত মর্মান্তিক ঘটনা অদ্দে, হনিকে কি প্রতিবাদ গইজ্জে না? হনিকে কি মাতের না ইন লইয়েরে? আঁরা ন বুঝিলাম। ইয়েনও তো এক্কান রাষ্ট্র, ইয়েনও তো এক্কান আঁরার মুসলমান রাষ্ট্র। মারেদ্দে হারারে, অথচ আঁরার মুসলমান রাষ্ট্ররে মারেদ্দে, আঁরার মুসলমান ভাই বারাদরে মারেদ্দে। ফিলিস্তিনি কিন্তু মুসলমান, এডে কিন্তু হিন্দু অল আছিল, বুইজ্জো না? কিন্তু এডে মুসলমান থাকার ফরেও এডে কিন্তু হত্যা গরেদ্দে ইয়েনল্লা আঁরা বউত প্রতিবাদ গইজ্জি। তবে সুদানর মাঝে যে আজি মুসলমান মারি ফেলাদ্দে, হনো প্রাণী আওয়াজ ন তুলের, হনো প্রাণী প্রতিবাদ ন গরের। এক্কান জিনিস চিন্তা গরি চঅ, শুধু কি মুসলমান আঁই তুঁই মুসলমান না, না? শুধু ফিলিস্তিনর ফক্ষে গান গাইন না, না? আঁরাত্তুন ঐক্যবদ্ধ অইয়েরে এক্কান হতা হঅন ফরিবো দে কি, আঁরা মুসলমান যেতিক্কি রাষ্ট্র থাক না কেন, আঁরা মুসলমান ভাই, বইন, মা, বাফ, ইনরে কি নিরাপত্তা দিবাল্লাই এরকম কিছু এক্কান গরন ফরিবো দে। তুঁই চঅ, প্রতিবাদ গরিবাল্লাই কিন্তু ওই যে ফিলিস্তিনর প্রতিবাদ গরিবাল্লাই হত ডইল্যা আঁরার দেশর মাঝে হত ডইল্যা বিশাল বিশাল মানববন্ধন গইজ্জি। হত ডইল্যা বিশাল বিশাল সোশ্যাল মিডিয়া আইয়েরে হতাবার্তা হইয়ি, লাম্বা লাম্বা বউত বড় বড় হতা হইয়ি। তবে এহন হত্যা বন্ধ অইয়্যে, অর্থাৎ মানে যুদ্ধ বন্ধ অইয়্যে ইসরায়েল। তবে যে সুদানর মাঝে যে মুসলমান মারি ফেলার, ইয়ানর প্রতিবাদ তো হনিক্কা ন গরের। ইয়ান লই তো হনো মিডিয়ার মাঝে হনো লই হনো টপিক হতা ন হর। কিয়া? সুদানর মাঝে কি আর মুসলমান নাই? ইয়ান কি মুসলমান রাষ্ট্র নয় না? এডে যে মুসলমান মারি ফেলাদ্দে, ইয়ান তো হনিক্কা প্রতিবাদ ন গরের। চিন্তা গইত্তে লাইগ্যো না? হায় রে মানুষ, আঁরা আসলে শুধু ওই উন্দি ক্ষতি অদ্দে ইয়ান চিন্তা গরি দি। তবে আজি চোখ দেহা যে মারি ফেলার, চোখ দেহা যে এত বড় ঘটনা অই যারগই, চোখ দেহা মাঝে নিউজ আইদ্দে, ইয়ান লই হনিক্কা নিউজ তুলি ধরে হতা ন হয়, এ সম্পর্কে লই হনিক্কা হতা তুলি ধরে ন ধরে। চিন্তা গইত্তে লাইগ্যো না? আজি আসলে আঁরাত্তুন হতা তুলি ধরতে গেলে তো না, বেশি করি আঁই হতা তুলি ধরি দি, হারন প্রত্যেক দিন নিউজ ইবা দেহি দি আঁরার চোগত। প্রত্যেক দিন আঁরা শুধু দেহি দি নিউজ মাঝে, এই যে সুদানর মাঝে মারি ফেলাদ্দে, মুসলমান মারি ফেলাদ্দে। চিন্তা গরি চঅ বালা, আঁরা শুধু ফিলিস্তিনর ফক্ষে চিক্কাইতে যিরি, ফিলিস্তিন বাঁচাইবাল্লাই। অথচ সুদানর মাঝে মুসলমান রাষ্ট্র মারি ফেলাদ্দে, মুসলমান ভাই বেরাদর মারি ফেলাদ্দে সুদানর মাঝে, এই সুদানর ফক্ষে লই হনিক্কা হতা ন হর। শুধু আঁরা বাংলাদেশ বুলি ন, হনিক্কা হতা ন হর, হনিক্কা হতা হইবার মতো সাহস অইবা ন ফার। কিয়া? না, না, কিয়া হইদ্দে? ইয়ান তো মুসলমান রাষ্ট্র ন? সুদান ইয়ান কি মুসলমান রাষ্ট্র নয় না ভাই? মাথাত ঢুকই, আঁই কি হইতাম চাই? অথচ তুই চ, সুদানর মাঝে আজি হত হাজার মানুষ মারি ফেলি, হত হাজার। হডে? হকজনে হয়তো ফেসবুক স্ট্যাটাস দি, হকজনে দেহি দি ফেসবুক মাঝে লেহা লিখি দে। তবে আঁর মতো যে হতা তুলি ধরিলে হনকে হতা তুলি ন ধরে। হনকে নিউজ মাঝে ন দেহি দি, এই যে হত্যা বন্ধ গরিবল্লা হনকে প্রতিবাদ ন গরে। এই যে সুদানর মাঝে মর্মান্তিক ঘটনা গরি ফেলার, গণহত্যা গরের, এই যে মুসলমান মারি ফেলার, ইয়ান লই হনকে হতা হইতে ন দেহি। কিয়া ভাই? সুদান ইয়ান তো আঁরার মুসলমান রাষ্ট্র। এডে তো মুসলমান ভাইরে মারি ফেলার, প্রতিবাদ গরো না। এক একজনে এক একজনত্তুন জাগাত্তুন, এক একজনে এক এক জাগাত্তুন ভিডিও তৈরি গরো না। কন্টেন্ট গইত্তে লাগি ঠিক আছে তো, ভিডিও বানাইতে লাগি ঠিক আছে তো। তো তোঁয়ারা ওখানা সুদানর পক্ষে লইয়েরে, সুদানর নিরাপত্তা দিবার লাই, সুদানর গণহত্যা বন্ধ গরিবার লাই এক্কান সোশ্যাল মিডিয়ার মাঝে আইয়েরে হতা হঅ না, প্রত্যেক মানুষে দেহক। ফিলিস্তিনর সমস্যা কি? প্রত্যেক দিন নিউজ মাঝে দেহা গিয়ে ফিলিস্তিন এডিল্লে, ফিলিস্তিন এডিল্লে, ফিলিস্তিন এডিল্লে। কিয়া ভাই? ফিলিস্তিন যদি মুসলমান রাষ্ট্র অয়, সুদানও তো মুসলমান রাষ্ট্র। তো আঁরার চিন্তা গরন ফরিবো দে, আঁই যে মুসলমান, তুইও মুসলমান। আঁরাত্তুন কিন্তু মুসলমান বেক্কুনর ফক্কে গান গাওন ফরিবো, বেক ফক্কে হতা হন ফরিবো। আজি বেক্কুন চুপ, নীরব অই গিয়ে গই। অথচ তুই চ, দিন দিন আজি হত্যা বাড়ি যারগই, দিন দিন আজি হত মার বুক হালি যারগই, গুরু গুরু বাবু মরি যারগই, এই গণহত্যায়। চিন্তা গইত্তে লাগিব না। অথচ সুদানও আঁরা মুসলমান রাষ্ট্র, অথচ আঁরা সুদানর ফক্কে কেউ থিয়াই ন ফারে, সুদানর ফক্কে লই হনকে হতা হই ন ফারে, বুইজ্জা লাগিব না। হায় রে মানুষ, আসলে শুধু আঁরা শুধু ফিলিস্তিনর মিক্কে চাইতে যাইর, ফিলিস্তিন মুসলমান রাষ্ট্র গেলে ফিলিস্তিন গান গাইতে যাইর, অথচ তুই সুদানর চ, সুদান কিন্তু মুসলমান রাষ্ট্র। আজ এই যে সুদানর মাঝে এতিক্কিন ঘটনা যারগই, এতিক্কিন মর্মান্তিক ঘটনা হডে, এক্কান নিউজ তো হনকে তুলি ধরতে ন দেহি। হডে, উগ্গো মানুষে হনকে ব্যক্তি থিয়াইয়েরে হতা হইতে ন দেহি। সারা হকজন দেখি কি হই দিয়া, হকগো মানুষ দেখি ফেসবুক স্ট্যাটাস দি, এই যে হত্যা বন্ধ গরিবার লাই বা প্রতিবাদ জানাই দে ফেসবুকর মাধ্যমে। তাও আবার ছবি তুললি, ছবি ফাই, ইয়ান লেহিয়েরে ফাটাই দে। তো আঁই চিন্তা গরি দি, এই যে আঁরার দিকে যারা ভিডিও বানো, ইতারাও তো চাইলে এই ধরনর হতা টপিক ইবা তুলি দিত ফারো। কিয়া ভাই, শুধু ফিলিস্তিনর ফক্কে গান গাইবে না, ফিলিস্তিনর ফক্কে হতা হইবে না, সুদান কি মুসলমান রাষ্ট্র ন? বাংলাদেশ কি মুসলমান রাষ্ট্র ন? হ্যাঁ, চিন্তা গরন ফরিবো দে, শুধু আঁই মুসলমান অইয়েরে শুধু ওই ফিলিস্তিনর ফক্কে গান গাই ন ফাইজ্জুম। আঁরা তো চিন্তা গরন ফরিবো দে, পুরো পৃথিবীর মাঝে যেতিক্কিন মুসলমান আছে, যেতিক্কিন মুসলমানর মাঝে সমস্যা অর, ইন লই হতা তুলি ধরন ফরিবো। ভাই, তোঁয়ারা জাগাত্তুন তোঁয়ারা নিজেরা চিন্তা গরি চ, নিজেরা বুঝি চ, আসলে আঁই হতা ইবা কি ভুল হইর না সঠিক হইর। সুদানর মাঝে যে এতিক্কিন এত হাজার মানুষ মারি ফেলি দে, একটা প্রাণী কি হনকে প্রতিবাদ গইত্তে যার না, একটা প্রাণী কি ভিডিও বানাইতে যার না, একটা প্রাণী কি হতা এই সুদান লই হনকে হতা টপিক বিলে হতা তুলি যার না। হায় রে মানুষ, আঁরা শুধু ও ফিলিস্তিন, ফিলিস্তিন চিন্তা গইজ্জি দি। অথচ এন্দি সুদানর মাঝে মানুষ মারি ফেলার দে, সুদানর মাঝে মুসলমান রাষ্ট্র মারি ফেলার দে, সুদানর মাঝে মুসলমান হত্যা গরের দে, সুদানর মাঝে মুসলমান জাতিরে কি গণহত্যা গরের দে, ইয়ান লই হনো প্রাণী গো প্রতিবাদ গইত্তে ন দেহি। বুইজতে লাগিব মামু, কি হইতাম চাইর? বুঝো বালা। না, না, বালা গরি বুঝো। শুধু আঁরা ফিলিস্তিনর ফক্কে গান গাইতে যাইর। অথচ এন্দি নিজর চোখ দেহা যে মুসলমান মারি ফেলার, ইয়ান লই হনকে প্রতিবাদ গরি ন ফারে। হায় রে আফসোস, আফসোস।